އައްސަލާމު ޢަލައިކުމް. މިއަދު މި އަޅުގަނޑު ނަގާދޭ އެންމެ ފަހު ސެޝަން. މި ސެޝަންގަ އަޅުގަނޑުމެން މި ބަލާލަނީ ދިވެހި ބަހުގަ ބޭނުންކުރާ ބައެއް ދަރަޖަތަކާ އަދި މާތްކޮށް ވާހަކަ ދެއްކުމާ މުއާމަލާތު ކުރުމާ ބެހޭ ބައެއް ވާހަކަތަކަށް. އަދި ރީތި ބަހުން ވާހަކަ ދެއްކުމަކީ، ވަރަށް ގިނަ މީހުންނަށް ހީވެފަ އޮންނަ ގޮތުގަ ރީތި ބަހުން ވާހަކަ ދެއްކުމަކީ އެއީ އަބަދު މާތްކޮށް ވާހަކަ ދެއްކުން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ރީތި ބަހުން ވާހަކަ ދެއްކުމަކީ އެއީ އަބަދު މާތްކޮށް ވާހަކަ ދެއްކުމެއް ނޫން. އެ ފަރާތަކާ އެކަށީގެންވާ ދަރަޖަޔަކުން އެކަށީގެންވާ ގޮތަކަށް ވާހަކަ ދެއްކުން. މިސާލަކަށް ރައްޓެހިންނާ އާދައިގެ ގޮތަކަށް ވާހަކަ ދެއްކުމާ، ނުދަންނަ މީހުންނާ މާތްކޮށް ވާހަކަ ދެއްކުން. ދެން ވެރިން ރައީސުން އެންމެ މާތްކޮށް، ކުޑަކުދިން އާދައިގެ ގޮތަށް މިގޮތަށް ވާހަކަ ދެއްކުމަކީ ރީތި ބަހުން ވާހަކަ ދެއްކުމަކީ. ދިވެހި ބަހުގަ، ދިވެހި ބަހުގަ އެންމެ އިސްކަމެއް ދެވޭ ކަމަކީ އޭގެ ދަރަޖަތައް. ދިވެހި ބަހުގަ މައިގަނޑު ގޮތުގަ ތިން ދަރަޖައެއް ބޭނުންކުރޭ. އެއީ މާތްގޮތް، އެންމެ މާތްގޮތް އަދި އާދައިގޮތް. ދެން ރަސޫލާޔަށް ﷲ އަށް ނިސްބަތްކުރެވޭ ގޮތެއް ހުރޭ. އަދި މަގުމަތީ ބަހުރުވަޔާ، ހުތުރު ބަހުރުވަ ކިޔާ ބަހުރުވައެއް ވެސް ހުރޭ. އެވެސް ދެން ދިވެހި ބަހުގެ ދަރަޖަތަކަށް ކަމަށް ނުބެލި ކަމުގައި ވީ ނަމަވެސް، އެއީ ރީތިކޮށް ވާހަކަ ދައްކާ މުއާމަލާތް ކުރުމަށްޓަކާ އެނގެންޖެހޭ ކަންކަން. މި ޓޭބަލް އިން އަޅުގަނޑު ބޭފުޅުންނަށް މި ދީފަ މިއޮތީ. އެހެންމަ ހިނގާބަލަ ހުރިހާ ކުދިން ވެގެން މި ޓޭބަލް ފުރިހަމަ ކޮށްލުމަށް. އިށީނުން، ބުނުން، ކިޔުން، މަރުވުން، ފެނުން، ބުއިން، ބުނުން، ހުނުން، ދިޔުން، އައުން، އެރުން، ތެދުވުން، ލުން. ދެން އަޅުގަނޑު މިދަނީ ރުއިން، އޮށޯތުން، ކެއުން، ނިދުން، ފިލުން، ފެންވެރުން، ކައިވެނިކުރުން، ވަނުން، ދުވުން، ނުކުތުން، އިސް. ދެން މި ޓޭބަލް ފުރިހަމަކޮށްލަން ކޮންމެ ކުއްޖަކަށް އަޅުގަނޑު މިދަނީ ގާތްގަނޑަކަށް 20އަކަށް މިނެޓު. އަޅުގަނޑުގެ ޕްރެޒެންޓޭޝަންގެ ފަހުބައި ހުރިހާ ކުދިން ބަލާނީ މި ޓޭބަލް ފުރިހަމަ ކޮށްފަ. އެހެންމަ މިހާރުއްސުރެ ފެށިގެން ޓޭބަލް ފުރިހަމަ ކޮށްލާ ހުރިހާ ކުދިން. އަދި އޭގެ ނަތީޖާތައް އަޅުމެން ބަލާލަނީ ކުދިން ލިޔެފަ. އިށީނުމަކީ އެ އިށީންނެވުން، އިށީނދެ ވަޑައިގަތުން. މިސާލަކަށް، އިށީނުން، އިށީންނެވުން، އިށީނދެ ވަޑައިގަތުން. މިސާލަކަށް މި ޕްރެޒެންޓާ އިށީނެ، ޕްރެޒެންޓާ އިށީންނެވި، ޕްރެޒެންޓާ އިށީނދެ ވަޑައިގަތެ. ބުނުމާ ކިޔުމާ އެއީ މާތްގޮތާ އާދައިގޮތުގަ އެކެއްޗެއް ބުނުން ކިޔުން. އެހެންނަމަވެސް އެންމެ މާތްގޮތުގައި ވިދާޅުވުން. ބުނި، އެއްޗެއް މިސާލަކަށް ބުނުއްވުން، އެއްޗެއް ބުންޏަސް އެއްޗެއް ކިޔަސް އެއީ ވިދާޅުވުން. މިސާލަކަށް ފޮތް ކިޔުން، އެއީ ފޮތް ވިދާޅުވުން. ދެން ބުނުން، މިސާލަކަށް މި އެމްޑީ ބުނި، އެމްޑީ ވިދާޅުވި އެގޮތަށް. މަރުވުން، ނިޔާވުން، އަވަހާރަވުން. މަރުވުމަކީ ނިޔާވުން، ނިޔާވުމަކީ އަވަހާރަވުން. ފެނުން، ފެނިލެއްވުން، ފެނިވަޑައިގަތުން. ބުއިން، ބެއްލެވުން، ހިއްޕެވުން. ބުއިން، ބެއްލެވުން، މިސާލަކަށް ފެން ބުއި، ފެން ބެއްލެވި، ފެން ހިއްޕެވި. ބުނުން، ނަންގަތުން، ދެންނެވުން. މިސާލަކަށް އަޅުގަނޑު ބުނުން، އަޅުގަނޑު ނަންގަތުން، އަޅުގަނޑު ދެންނެވުން. ދެ ބުނުމެއް ދިވެހި ބަހުގަ. އެއް ބުނުމަކީ މީހަކު ބުނި. އެހެންވިއްޔާ، މިސާލަކަށް މި އޮފީހުގެ ވެރިމީހާ ބުނި. އެހެންވިއްޔާ އެ ބުނުއްވީ، ވިދާޅުވި. އެކަ އަހަރެން ވެއްޖިއްޔާ، އަހަރެން ނަންގަންނާނީ، އަހަރެން ދަންނަވާނީ. އެހެންމަ މިސާލަކަށް އަޅުމެން ސިޓީތަކުގެ ވެދުން ސަލާމް ފަހު ދަންނަވަމޭ ލިޔަނީ އެގޮތަށް. އެއީ ބުނުމުގެ މާނައިގަ ހެޔޮދޯ، ވަރަށް ރަނގަޅަށް ތިމަންނަ ބުނާ ވާހަކައެކޭ މީ. އެހެންމަ ބުނުމަކީ އެއީ ބުނުން، ނަންގަތުން، ދެންނެވުން. ހުނުން، ހީލެއްވުން، ހިނިފުޅުވެޑުވުން، ދިޔުން، ދިޔުމާ އައުމާއި ހަމަ އެކެއްޗެއް. ދިޔުން، އައުން، ދުރުވުން، ވަޑައިގަތުން. މިސާލަކަށް މި ޓީޗަރު އައިއްސި، ޓީޗަރު ދުރުވެއްޖެ، ޓީޗަރު ވަޑައިގަނެއްޖެ. ޓީޗަރު ހިނގައްޖެ، ދިޔުން އެއީ، ޓީޗަރު ދުރުވެއްޖެ، ޓީޗަރު ވަޑައިގެން. އެގޮތަށް ބޭނުންކުރަން. އެރުން، އެރުވުން، އަރައިވަޑައިގަތުން. ތެދުވުން، ތެދުވެންނެވުން، ތެދުވެވަޑައިގަތުން. ލުން، ލެއްވުން، ތުރުކުރެއްވުން. ރުއިން، ރޮއެލެއްވުން، ކީރިތިކުރެއްވުން. އޮށޯތުން، އޮށޯންނެވުން، އޮށޯވެވަޑައިގަތުން. ކެއުން، ކޭންބެއްލެވުން، ފަރިއްކުޅުވުން. ނިދުން، ނިދިކުރެއްވުން، އަވަހާރަލެއްޕެވުން. ފިލުން، ފިއްލެވުން، ފިލާވަޑައިގަތުން. ފެންވެރުން، ފެންވެރުއްވުން، ނާނޭފުޅު ފެއްލެވުން. ކައިވެނިކުރުން، ކައިވެނިކުރެއްވުން، ކައިވެނި ބައްލަވާގަތުން. ވަނުން، ވެންނެވުން، ވަދެވަޑައިގަތުން، ދުވުން، ދުވެލެއްވުން، ދުވެވަޑައިގަތުން، ނުކުތުން، ނުކުންނެވުން، ނުކުމެވަޑައިގަތުން، އިސްވުން، އިސްވެލެއްވުން، އިސްވެވަޑައިގަތުން. މި އާންމުކޮށް ދިވެހިބަހުގަ ބޭނުންކުރާ މި ދަރަޖަތަކުގެ ތެރެއިން ބޭނުންކުރާ ލަފްޒުތަކާ އެއްޗިހި. ދެން އަޅުމެން ބަލާ ﷲ އަށް ނިސްބަތްކޮށް، ﷲ އަށް ނިސްބަތްވުން ވޮޑިގެންވުން، ﷲ ވެޔޭ ބުނަން ބުނާނީ. ވަޙީ ކުރެއްވުން އެއީ ﷲ ބުންޏޭ. ދެން އައްސަވާ ވޮޑިގަތުން އެއީ އަހައޭ. ބައްލަވާ ވޮޑިގަތުން އެއީ ބަލައޭ. ވުން އެއީ އިންނެވުން، އުޅުއްވުން. އެހެންވީމަ، ވޮޑިގެންވުން އެއީ ވުން، ވަޙީ ކުރެއްވުން އެއީ ބުނުން، އައްސަވާ ވޮޑިގަތުން އެއީ އަޑުއެހުން، ބައްލަވާ ގޮތުން ބެލުން، ހިނިވަރުނަ ކުރެއްވުން އެއީ ހުނުން، ދެން ދެކެވޮޑިގަތުން އެއީ ދުށުން، ދެން އެންމެ ފަހުން ދެނެވޮޑިގަތުން އެއީ އެނގުން. އެހެންވީމަ މީ ﷲ އަށް ނިސްބަތް ކުރެވޭ ލަފްޒުތަކަކީ. މިސާލަކަށް އަޅުމެންނަކަށް މި ﷲ ބުންޏޭ އެހެން ކިޔައިގެން ވާހަކަ ނުދެއްކޭ، ﷲ ވަޙީ ކުރެއްވުން. އެހެންވީމަ ﷲ އަށް ނިސްބަތް ކުރެވޭ ގޮތަށް ދިވެހިބަހުގަ ހުރި މައިގަނޑު ލަފްޒުތަކަކީ މީ. ދެން އޭގެ އިތުރުން ހުރޭ ރަސޫލާ އަށް ނިސްބަތް ކުރެވޭ ލަފްޒުތައް. މިސާލަކަށް ފައިންޕުޅު ބީއްސެވުން، ޙަދީޘް ކުރެއްވުން، ހިނިވަރުނަ ކުރެއްވުން، ސުވަރުގެ ވަޑައިގަތުން. ފައިންޕުޅު ބީއްސެވުމަކީ އެއީ ވަޑައިގަތުން، ޙަދީޘް ކުރެއްވުމަކީ އެއީ ބުނުން، ހިނިވަރުނަ ކުރެއްވުމަކީ އެއީ ހިނިފުޅު ވެޑުވުން، ސުވަރުގެ ވަޑައިގަތުމަކީ ކޮބާތޯ؟ އާދެ، އެއީ އަވަހާރަވުން. ފަސްދާނު ވެޑުވުން އެއީ މަރުވުން. ދެން ގެމަށް ވޮޑިގަތުން އެއީ، އާދެ، ހިޖުރަ ކުރެއްވުން، ހިޖުރަ ވަޑައިގަތުން. ދެން ދިވެހިބަހުގަ ކަން އާންމުކޮށް މިދިޔައީ ހުސް ކަން. އެކަމް ނަން ވެސް ދިވެހިބަހުގަ މާތްކުރޭ، ދިވެހިބަހުގަ ނަން މާތްކުރަނީ ފުޅު ކޮޅު ބޭނުންކޮށްގެން. އޭގެއިތުރުން ދިރުން ހުރި ތަކެއްޗަށް ފުޅު، ދިރުން ނެތް އެއްޗިއްސަށް ކޮޅު ބޭނުން ކުރޭ. މިސާލަކަށް އަތް އެއީ ދިރުން ހުރި އެއްޗަކާ ގުޅުން ހުރި އެއްޗެއް. އެހެންވީމަ ކިޔާނީ އަތްޕުޅު. ދެން ގަޑި، ގަޑި އެއީ ދިރުން ނެތް އެއްޗެއް، އެހެންވީމަ ގަޑިކޮޅު. ގަލަން އެއީ ދިރުން ނެތް އެއްޗެއް، އެހެންވީމަ ގަލަންކޮޅު. ސިޓީ، ސިޓީ އެއީ ދިރުން ނެތް އެއްޗެއް، އެހެންވީމަ ސިޓީކޮޅު. ދެން ފޯނު އެއީ ދިރުން ނެތް އެއްޗެއް، ފޯނުކޮޅު. ދެން ފައިވާން އެއީ ދިރުން ނެތް އެއްޗެއް، ފައިވާންކޮޅު. ލޯ އެއީ ދިރުން ހުރި އެއްޗެއް، ލޯފުޅު. އަތް އެއީ ދިރުން ހުރި އެއްޗެއް، އަތްޕުޅު. ހެދުން އެއީ ދިރުން ނެތް އެއްޗެއް، އެހެންވީމަ ހެދުންކޮޅު. ދޫ އެއީ ދިރުން ހުރި އެއްޗެއް، އެހެންވީމަ ދޫފުޅު. ނޭފަތް އެއީ ދިރުން ހުރި އެއްޗެއް، އެއީ ނޭފަތްފުޅު. ބުޅާ އެއީ ދިރުން ހުރި އެއްޗެއް، ބުޅާފުޅު. ގުރާ އެއީ ދިރުން ހުރި އެއްޗެއް، އެހެންވީމަ ގުރާފުޅު. ފަޓްލޫނު އެއީ ދިރުން ނެތް އެއްޗެއް، އެހެންވީމަ ފަޓްލޫނުކޮޅު. އިސްތަށި އެއީ ދިރުން ހުރި އެއްޗެއް، އެހެންވީމަ އިސްތަށިފުޅު. ބޯ އެއީ ދިރުން ހުރި އެއްޗެއް، ބޯފުޅު. ހަން އެއީ ދިރުން ހުރި އެއްޗެއް، ހަންފުޅު. ވައި އެއީ ދިރުން ނެތް އެއްޗެއް، ވައިކޮޅު. އެގޮތަށް ބޭނުން ކުރާނެ. ދެން އެހެންވީމަ އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުން މި ފިލާވަޅުތައް މި ދަރަޖައިގެ ގޮތުގަ ގެންދަން ހުރި ހިސާބަކީ. ދެން އަޅުން ފޮނުވާނަން ހުރިހާ ބޭފުޅުންނަށް ދިވެހި ބަހުގެ ދަރަޖައިގެ ތަމްރީނުތައް އަދި އަޅުން ކުރިން މި ނަގާދިން ތިކި ޖެހި ތާނައިގެ ތަމްރީނުތައް އަޅުންނަށް ފޮނުވާފަ. އެހެންވީމަ އޭގަ ހުރި މައްސަލަތަކާ ބެހޭގޮތުން ދެން އަޅުމެން މަޝްވަރާކޮށް ވާހަކަ ދައްކާނެ. އެހެންވީމަ މި ސެޝަންތަކުން އަނެއް ތިބޭފުޅުންނަށް މައުލޫމާތު ލިބިވަޑައިގެންފި ކަމަށް އުއްމީދު ކުރަން. އެހެންވީމަ އުއްމީދު ކުރަން ބައްދަލުވެ ވާހަކަ ދެކެވޭނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް.